야 케빈, 이병 케빈. 오늘도 고참들의 숙면을 방해할 수 있으니 만반의 준비를 해야지. 고 앞으로. 그 앞으로. 오 마이 갓. 끝내. 도둥해라. 나는 자식이 코를 골아서 코를 막아놨더니 입으로 코를 골고 있어. 야 케빈 일어나. 일어나. 이병 케빈 중상. 또 코 곤 거야? I'm sorry. I'm sorry. I'm sorry. 괜찮아 괜찮아. 또 다른 방법이 있으니까. 답답해 죽겠다. 오 마이 갓. 코끼리 새끼 좀 어떻게 해봐야 마취총을 쏘든지. 케빈 방독면 눈쪽 유리가 깨져 있습니다.